지금 무 솎아낸 청을 엄마가 지금 삶고 계십니다. 팍팍 삶으라고 물 팍팍 끓이고 있어요. 아우, 저는 뜨거운 조격 지금 하고 있습니다. 물 받아서 이렇게 발 담고 있으니까는 너무너무 좋네요. 모닥불 피워놓고 마주 앉아서 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 오메야 뭔 소리야? 모닥불 같은 거 타다가 꺼지는 뭐야? 무슨 순간까지 모르겠다. NG. 안 부르니까. 예, 안 부르니까. 우리들의 이야기는 끝이 없어라. 이렇게 마무리 짓는 거야, 대충. 아, 좋다. 이거 샀고 나서 네. 고구마순 샀습니다. 네. 아, 그러십니까. 어디 무청 잘 삶아져 있습니까? 잘 삶아주고 오, 있습니다. 그냥 무청이 그냥. 아이고만. 아이고, 오호호호. 멋집니다. 그러면 안 뜨겁습니다. 속에 장갑 끼었습니다. 아, 손 조심하십시오, 그래도. 어이구나. 아이고나. 아이고, 조심하십시오. 삶아서 돌으면 됩니다요. 네.